소송 없이 바로 판결 나는 방법 들어보셨나요? 소액 재판은 소장을 제출하고 법원에서 바로 판결을 내리기도 하는데 이걸 이행 권고 결정이라고 합니다. 그게 아니라면 법원이 상대방에게 답변서 제출 기회를 줍니다. 일반 민사 소송은 서로 네 말이 맞다 내 말이 맞다 하는 변론의 기간이 길 수 있지만 소액 재판은 소장을 제출하고 상대방이 답변서를 제출하면 그걸로 판결이 나기 때문에 기간이 짧습니다. 나도 너무 명백한 건이니 이행 권고 결정으로 시간 단축이 되면 너무 좋겠다는 간절한 생각을 합니다. 하지만 소액 재판은 판결이 나면 이유가 나오지 않기 때문에 주먹구구식으로 했다가는 원하는 판결을 이끌어내지 못할 수 있어 소장의 이유와 증거에 틀린 것은 없는지 소장 제출에 더 신중해야 했습니다. 다음 편에 계속